បីដោះស្រាយបញ្ហាខ្មែរទី1ខ្មែរត្រូវមានឆន្ទៈមោះមុតដើម្បីដោះស្រាយទី2ខ្មែរត្រូវស្គាល់ថាតើអ្វីជាបញ្ហាខ្មែរដូច្នេះខ្មែរត្រូវសិក្សាឲ្យយល់ជ្រៅពីស្ថានភាពនយោបាយក្នុងប្រទេសនិងឆន្ទៈប្រជាជាតិខ្មែរសព្វថ្ងៃទី2ខ្មែរត្រូវសិក្សាឲ្យយល់ច្បាស់ពីស្ថានភាពអន្តរជាតិក្នុងពិភពលោកមាននយោបាយសេដ្ឋកិច្ចសិទ្ធិសេរីភាពបច្ចេកទេសច្បាប់អន្តរជាតិនិងស្ថាប័នអន្តរជាតិជាដើមទី3ខ្មែរត្រូវមើលឲ្យឃើញច្បាស់ថាតើប្រជាជាតិខ្មែរមានមធ្យោបាយផ្ទាល់ជាធនធានមនុស្សជាធនធានប្រាជ្ញាជាសេដ្ឋកិច្ចអ្វីខ្លះសម្រាប់ឈោងចាប់យកអ្វីដែលប្រជាជាតិខ្មែរចង់បានសំណួរថាអ្វីខ្លះដែលជាស្ថានភាពនៅប្រទេសកម្ពុជាសព្វថ្ងៃដែលយើងមើលឃើញគឺយួននូវពាណិជ្ជកម្មដែលជាអាណានិគមថ្មីកាត់យកកោះត្រល់ដែនដីដែនទឹកជាព្រំប្រទល់ខ្មែរនិងផ្ដល់ដីសម្បត្តិសេដ្ឋកិច្ចនៅជាប់ព្រំដែន99ឆ្នាំឲ្យយួនចិនបរទេសនិងបណ្ដោយឲ្យនិគមជនយួនហូរចូលមកស្រុកខ្មែរដោយបាក់ទំនប់អត់គោរពច្បាប់ហើយឲ្យនិគមជនយួនមានសិទ្ធិបោះឆ្នោតលើពីប្រជាពលរដ្ឋខ្មែរជាទូទៅទៀតផងសព្វថ្ងៃក្រសួងមហាផ្ទៃខ្មែររបស់សខេងនិងក្រសួងការពារប្រទេសរបស់ទៀនបាញ់នាំគ្នាការពារនិគមជនយួនបណ្ដោយឲ្យអ្នកទាំងនេះមានសិទ្ធិបោះឆ្នោតហើយខំរក្សាការពារសวัสดิភាពគេជាងការពារសวัสดิភាពរាជខ្មែរឆ្ងាយណាស់អំពើផ្ដាច់ការហ៊ុនសែនដែលលួចបន្លំឆ្នោតគ្រប់សម័យបោះឆ្នោតពីឆ្នាំ1998 2003 2008 2013វាធ្វើរដ្ឋប្រហារថ្ងៃ5-6កក្កដា1997ត្រួតស្ថាប័នស្ដេចត្រួតតុលាការបញ្ជាកងកម្លាំងសហាត្រួតរដ្ឋបាលកាន់កាប់សភាចោលកាន់កាប់ព្រឹទ្ធសភាក្តាប់រដ្ឋាភិបាលចោលគឺការសុំកលុំនៃបកប្រឆាំងដែលខ្វះទស្សនវិស័យខ្វះឆន្ទៈតស៊ូពិតខ្វះលទ្ធភាពកំសោយមិនថិតនៅជាមួយប្រជាជាតិខ្មែរតែយកប្រជាជាតិធ្វើជាឈ្នន់ដូចជាអនុធ្លាប់បានធ្វើជាយូរមកហើយសព្វថ្ងៃសំរងស៊ីមានចរិតជាកូនចឹងរាជានិយមយកចិនធ្វើជាចៅហ្វាយឲ្យត្រួតលើវាសនាប្រជាជាតិខ្មែរដូចចំនួនស៊ីអនុព្រោះសំរងស៊ីធ្លាប់ធ្វើជាកូនចឹងស្ដេចស៊ីអនុនេះព្រោះសព្វថ្ងៃស្ដេចនៅក្នុងរាជានិយមទី2ជាអាយ៉ងហ៊ុនសែនជាឧបករណ៍បម្រើយុទ្ធនោពាណិជ្ជកម្មផ្ដល់ភាពស្របច្បាប់ឲ្យអំពើផ្ដាច់ការហ៊ុនសែននិងអាណានិគមយួនព្រោះបកសំរងស៊ីកែមសខាសង្គ្រោះចៅនិងក្រុមសក្តិភូមិរាជានិយមកុម្មុយនីសអត្តតដ្ឋបកុលនាំគ្នាធ្វើរាជានិយមឲ្យរស់ឡើងវិញហើយលើករបបរាជានិយមទី2ដាក់លើក្បាលដើម្បីជាមធ្យោបាយចិញ្ចឹមជីវិតហើយនាំគ្នាជន់ឈ្លីឆន្ទៈប្រជាជាតិខ្មែរទាំងមូលគេបដិសេធថាគេមិនធ្វើបដិវត្តទេព្រោះបដិវត្តមានការបង្ហូរឈាមតែកែនសខាទុកឲ្យហ៊ុនសែនប្រើកងពលលេខ911និងកងពលលេខ70សម្រាប់កម្មករ70នាក់ចាត់ដាក់គុកកម្មករនិងសាកម្មជន23នាក់ធ្វើឲ្យគេទទួលរបួស750នាក់សប្តាហ៍នេះសំរងស៊ីបែរជាឈួតលប់ស្រែកគ្រប់គ្រងនយោបាយចិនដែលសប្តាហ៍គឺចិននេះហើយដែលប្រវាញ់សេដ្ឋកិច្ចលើក្បាលអ្នកដឹកនាំខ្មែរនានាហើយកេងប្រវាញ់ពីពលករខ្មែរចម្រាញ់ធនធានធម្មជាតិខ្មែរស្ដេចសៀនុងាប់ហើយតែសំរងស៊ីនៅតែអនុវត្តនយោបាយសៀនុគឺបំរើឲ្យចិនរស់ឡើងវិញនិងរីកដុះដាលបន្តទៀតដូច្នេះគឺសំរងស៊ីកែមសខាហ៊ុនសែនសីហមុនីដែលក្បត់ជាតិទាំងបីទាំងត្រូវគឺចិនយួននេះហើយដែលជាមេឃាតករក្នុងរបបប្រល័យពូជសាសន៍សប្តាហ៍ចិនយួនបែរជារត់ខ្លួនឥឡូវសំរងស៊ីកែមសខាហ៊ុនសែនសីហមុនីខំការពារមេឃាតករទាំងនោះបណ្ដោយឲ្យឈាមប្រជាជាតិខ្មែរបន្តហូរមកដល់សប្តាហ៍ដោយប្រជាជាតិខ្មែរជាមនុស្សមិនមែនជាសត្វដេរឆានដូច្នេះបដិវត្តការជុំត្រូវតែផ្ទុះជាដាច់ខាតរីឯមេដឹកនាំក្បត់ជាតិសត្វដេរឆានសប្តាហ៍ត្រូវតែដួលរលំគ្មានអ្វីដែលកើតទុយពីធម្មជាតិបែបនេះទេអ្វីជាដំណោះស្រាយហ៊ុនសែនប្លន់ក្តោបយក68កៅអីអត់គោរពឆន្ទៈរាជទេដូច្នេះប្រជាជាតិខ្មែរមិនត្រូវឲ្យហ៊ុនសែនមេចោលបន្តធ្វើជានាយករដ្ឋមន្ត្រីចោលក្នុងរបបចោលតាមការបង្កើតសភាចោលនេះទេហ៊ុនសែននិយាយថាវាបានលើកលែងទោសឲ្យសំរងស៊ី
ช่วยอ่อยเม็ดเพชรตรำตรึในทั้งไงมาไพ่ปรำใบกะกระดาปีปอนดับใบหนุกกล่าวการบ่อนล้อมในโกจบอซ้อมรังสีสังคัมถักบ้านล้างกะไอเลือกปีจำนวนมาไพ่ปรำบุญกาปีเลือกมนคนสารกำนัดเอาไว้แต่มันเอาหัวปีหาสปุกมวยเตซ้อมรังสีบานตะตัวยาวห้าสปรำอาสนะเกสบายนะดูชนะหายปะประชังเกโกรบกันปรุงเปลี่ยนแต่ลุยและได้ปมเบนเจียนเลียได้อาซอเต จะมวยคนแสนให้ก่อจับจอจ่าเพลียงตั้งปิดไงดับประมวยกัญญาปีปอนดับใบหมอกมาเลยพร้อมตัดตัวสกอลลัตพอลนี่จ้องโจสเพียเยาคาสปรัมอาสนะนี้ให้สกจัดออยคนแสนทวีเจียนในยุโรปมันตรีแต่บรรทมเมาสามังสีหะเรียเรคมาประเจียดเคียดคลายภายในประเจียดเคียดทวีเจียกายปลายจัดใบเจียบันเล่นบันล้อมเลยบัดปูนเจียมวยเรียพองเจียมวยปะประเจียจนพองนั่นเจียมวยอันตรเจียพองตีบัมพอดปะประชังบังหันชัน โดยคนแสนทาเกซัมลังซีปะประชังเกกวามเตรในโยบายฉันให้กบฏชันแจประจิตเจียดขมายได้โจ้กลุ่มน้องเจียมวยฉันเจ็ดก่อนลาสัตวัดบกไฮนี่ไฮได้แก่ไฮทาการจวนสลิชันแจประจิตเจียดขมายปีสำนักแกนสคาหนึ่งซัมลังซีเจียงกันดาวไงตรองขมายผมไอสังคมเลยปะชกายก่อนตุยเวียนนี่บานโตตะเตี้ยเต้ปะเดี๋ยววัดการชุกประชังเจ็ดได้คาดตรงเวอร์ขบัดในปะสังกุศเชียดได้ส่งกลุ่มเจียมวยปะประจิต จนขนมรบบริจิตรยมตีปีนิดำใบบำราญยุนโนปนีคำหนึ่งปมเริงรบบประกาศฮอนแซนปะประจิตจนปะในวัดกาชุกประกันเยาโกลกาได้ดอสไลปัญหาเลียนเนี้ยลอยประจิตเจียเจียมวยประจิตเจียดำใบประจิตเจียปะในวัดกาชุกประมาณมือเคยลำนอสไลแบบนี้ตามกาบังการกรมประชาจิตอันตรกาได้เชียมูลฐานจำบัดจำไตรดำใบดอสไลปัญหาขมายตามบริกุลจิตชั้นแต่ประจิตเจีย ขมายตามกรอบคันเกตปรมเปลียงปารีทั้งไงมาไปใบตุลาไม่ปอนปรำบนใบสับมุ้ยให้ได้เจียมูลฐานอันตรเจียพองดำใบบัชนาทเรือสับเพียทอมมนุนเจียทำไมดำใบเรือรับถักทอมลุนทำไมคือเรือระบอบทำไมพรัวระบอบสับทั้งไงเชี่ยระบอบเจ้าขบเจียปัดกาจวนสลีกับจังจรำรับถักทอมลุนติดตีอ่อหายดำใบก่อสร้างระบอบทำไมสไรแปะหุบปะประเชียตะปไตเลอมูลฐานสไรเพียบ ในเดรอสสำหรับประเทศดันใบเตียมเตียไอเกเรียประเทศกัมพูชาปิยวนตามไอกระซานเนียนีได้ประเทศมาบานดำคอนเลอองกาสหประชาชาติขนมชนะไม่ควรประมวลรอยหาสัตว์บุญสอบตามฉบับอันตรายเนียนีคือปิชนะไม่ควรประมวลรอยหกสัตว์ใบคราวอาณาเชียบาบารังเมาสอบตามฉบับอันตรายตามระยะสถาบันฉบับเนียนีนำใบรวมลมระบบรายการฮอนแสนปะประชาชนเจ็ดไอคาบเชียบตันต้วนตัวเชียระบบ เดรชางขบเชียดปัดกาให้บำรามาให้เจตายุนหงจิมเป็นกรมนี้นำไปมังการอาณาในกรมเลือสหปวนอันดุจันเก้าที่บารังบาดดอกกลุ่นเจงปีปฏิสังใบคือยุนเลียวขมาในชนะมือปวนรำบุรีหาสปุนเมานำไปลัทธิประเจตปไตในประเจตเจตขมาตัวบากว่าลัทธิประเจตปไตขมาผมอาจทวยเจสมาจิกสมาคมปฏิอาเซียนโกรบฉบับสหกรมเอรอบอาฟริกอเมริกออสเตรเลียบานเต้ ดูชนะปฏิวัติการชุกเมื่อเคยกรมประชาชิตอันตรกาท้าเจียสถาบันบังลอฮ์อัสซันบังนางอ้อยประเจี๊ยดขมายปัดกล่อมกาอุปถัมภ์อันตรเจี๊ยดสลบตามกัดปรุงเปลี่ยงปารีทั้งไงมาไปบุยตุลาเหมือนป้อนประมวลโดยกายสมวยปีนัดเมื่อสารเพียบอันตรเจี๊ยดทำไมสหรัฐอเมริกเอรอบเกประกาศท่าขมายตรวจสอบองค์กรเราเพียบเหมือนปลอกกระไดขนมกาบอชนาทั้งไงมาไพ่ประใบกะกะลาปีปอนดับใบ สั้นมนต์หนึ่งกีสำหรับจัดเทือไว้ไว้เจ็บอันต่อเตียเป็นนิสหรัฐอเมริกันเนียเกปิภพโลกเรียบจอมคลุ้นนำใบพระจมลุ้ยนั่งก่อมใจเนียนเนี้ยโรงจำมือปฏิกรรมปีสั้นประเทศนาคลาจีสมาชิกสำคัญขนมกัดปรับเปลี่ยนปารีทั้งไงมาไพ่ใบตุลาเหมือนปวนปรำบุรีกายสมวยเมียอังกาสหประชาชาติได้เจนะช่วยชมเชยด้วยปลามอ่อนเมียนกัดปรับเปลี่ยนในลายแต่ขมายขบเจียบบำราญยวนเมียนฮอนซานเคียวกัน
รตละขนมปะประเจจนเฮียนอาอังอัดขมักเอียนหาเกจปรมเพียงนี้บานสลับบัดหายท่าทะเลไข่ดอกใต้เจ็ดเมียนมหาอำนาจเนียเนียโดยเจี๊ยบารังสหรัฐอเมริกาโนริซีอังกฤษคือเจี๊ยดำลักไรตรมตรึงสอบตามสมาร์ตไลน์ในกรมประชาจิตอันตรากาลได้กู้รบอันตรายเมียนสหรัฐอเมริกาเอรบได้เก็บประกาศทาเกนึงรกกาปัดอ่อยคืนฉันปีกาบันลอมชนาวในทางไงมาเพย์ปรมใบกะกระดาปีกวันดับใบในเลมูลฐานนี้อันตรายเกนึงดอกสายเรียนขมายอ่อยบ้างเตรมเตรเมียนในท่าอันตรายเกโกรบชันแต่ประชิดชิดขมายตุ่มแมนความเรากันนักปะนามวยหนุ่มตีปฏิวัติกาชุบประมาณมือเคยการบังการกรมประชาจิตอันตรากาศกาปีทางไงมวยแมกกระดาปีกวันดับบุญท่าเกียสถาบันบันดอกอาสันเตรมเตรสำหรับประชิดจิตขมายดำใบอ่อยขมายนอมคณิทายตัวมเราตึกบันโลกบันดาวจิตดำเชื้ออ่อยบันเรื่องหมอนอากาเปียกจอลกาเปียตึกกาเปียเพลิงหายจิตจมเราในประชิดจิตขมายจังออกนี่ตาประชิดจิตขมายนั่งอันตรายจิตเตรสำหรับอย่างนาโยกเอาไว้จิตกูลดำใบเทวเอาไว้หรือดำใบหนักหน้าเงี้ยนเอาไว้คละจิตมัดโชบายจิตอุปกรณ์ดำใบเทวอ่อยกูลอายจังนี่สำหรับนี่เย็ดปีประชิดจิตขมายคือเตรโยกประชิดจิตมาเจ็บโกดังเทวเจมัดโชบายเทวเจสักกรรมชนเชียนเนตจัดใจเชียนเนตดักนอมดามใบประชีพเชื่อมวยประชีพเชื่อดอยประชีพกรมประชาชีพอันตรากาเจ็บกาจำบัดนะคือเจียสถาบันครอบครันในกาต่อสู้ระบอบประชีพขมาแต่งมูลไตรเมียนรัชนาสมบูรณ์สลอมสลบดามใบดักนอมอ้อยบานสำหรับโกดังเนียนเนียครองสลบโกดังเนียนเนียกลางสลบคือไตรแต่เมียนรัชนาสมบูรณ์แต่งปีนี้เติบขมาอายสำหรับโกดังดอกกึศปีซ้อนแต่ซอกในสมาชิกแต่งออกคะแนนพร้อมดูชนะรัชนาสมพรสงสรสหกาเจมวยรัชนาสมพรกลายสรบสอบตามปัจจัยกระเตตุ่มนึกทำไมขมากลายสรบคือเจ็บในเจี๊ยจรมอกเจียนเนี่ยจอจาจะมวยอันตรายเชียดดามใบช่วยความเตาเชี่ยจมวยครบบัดยางปีสถาบันอันตรายเชียดเมียนองกาสหประชาชาติสหรัฐอเมริกาเอรอบออสเตรเลียดามใบเชี่ยจมวยตุ่มเนี่ยตุ่มน้องช่วยขมายขนมสระเอาจัดนัดตัวขมายขนมสระเชี่ยมูลฐานจำบองในเยี่ยปีคนสารปะประชาชนคือเจี๊ยจนประกาศรบบอบประกาศรบบอบเดินชานได้เล่นตุกประชาชาติขมายเชี่ยมนุษย์เจ็ดหายคนแฟนมันอาจบังกราบขมาเจียมมนุษย์บานเต้ขมาเยิงหนึ่งอันตรายเจ็ดอัตรากาคนแฟนสับเดรชานิจเต้ขมาเยิงเตรเถื่อปะเดวดมันเตรสัวคนแฟนเต้ประเทศจนลีบีเล่งกาดาฟีอัตบานสัวกาดาฟีเต้ประเทศจนตุนิซีเล่งเบนนาลีอัตบานสัวเบนนาลีเต้ประเทศจนเอซิปเล่งมูบาระก็อัตบานสัวมูบาระได้จนประกาศเตรแต่จ่อใจคนแฟนเตรแต่จ่อใจขมายังไตรแต่บันดังหงแสนอ่อยจอกใจเตรียมนัดเจ็ดนัดขาดลูกกวดเจ็ดจนกบเจ็ดเจ็ดจนประกาศเจ็ดซับเดริชานประเจี๊ยเจ็ดขมายอัตรีกาจนประกาศจนกบเจ็ดแบบนี้เต้ปะในวัดกาชุกเมียนจันดำหนักขมายหนึ่งตามวยจุ่มเฮียนมาดองมวยจุ่มเฮียนมาดองระหดบานจุกใจสำรับประเจี๊ยเจ็ดขมายบ่าหงแสนปะประเจี๊ยจนจอกใจนู่ยวนก่อนหนึ่งใจปีสกขมายได้เพราะหงแสนปะประเจี๊ยจนเจ้ากันเจ้ายวนเมียนอาวุธบำราญยวนเทียนสำหรับขมายฉันเติบโดนโยบายเก่งประวันขมายประชิดเจ็ดขมายดังสกอลปิจารับฉันอ่อหายประชิดเจ็ดขมายจังรัวขนงเสรีเพียบขนงสัตว์ตะวันตีมาภัยมวยนิประชิดเจ็ดขมายเติบอ่านวัดโยบายขนงสกอลสกอลตามฉันแจ็ประชิดเจ็ดขมายดังดำใบเอาขมายอาจรัวบานในขนงอันตรายเจ็ดสอบตามฉบับดังสถาบันอันตรายเจ็ดเนียนเนียคนแฟนปะประชิดจนรายการขบเชียร์แต่เจ้าเจ็ดขาดปะในวัดกาชูอัตรกาสูญบอลให้องบอกเวียอ่อยจอนุเต้ฮอนแซนเตยแต่จ่อเจงโดยกาดาฟีได้ประชิดจิตลีบีดังเจงเปียมนาโดยเบนนาลีได้ยุบจุนดังอ่อยจ่อเจงโดยมูบาระได้ยุบจุนเอซิดังครัวจิจุนในกาปกระลุยหรือโดยบาซาอัลสัตละจ่อเจงเปียมนาให้พวกบัดจิตในกาเตยแต่ต่อตัวโตปมันโดยเนื้อวิเพียหรือเนื้อในโยบายคลาสปรองนอมเนื้อเทวฉบับเลิก
lên tô ơi ông cất tả chôn bạp ni nụ lây ông cất tả chôn trái tại tả tuôn tô nở mục tà la ca chết nâng on rạ chết đốt chết tà la ca pro mật toàn on rạ chết chết đàn nị dây bị bạc bỏ chăng tô mẹ miên nị tí trăm tài trâu sạch hai dọc tả chết chết thơ chia chân oan xâm lập lãng ca nằm lại nụ tê bạc bỏ chăng có mẩn trời trô hôn xa đai đám bay prong tả tuôn dọc át sản nạ hà sạp lắm nở xo bị bạc bỏ chết chôn nụ tê mẩn trời trô chân đo nị dây tha quam trò chân đâm bay ở chân và chăng dùn tam bất chân dùn chỉ có một nít trong rai rô rốt lơ và chia chết khám ai chiến còn là sát thật vật một hai nét này vô bay khám ai mình men xòm rập trò dùn bòm ra à la này cục dùn lơ lưu chân nụ tê rùa dùn việc cổng tung lếp dốc thật đầy khám ai chiến bằng đa bằng đài đất nét bạc xóm làng si cổng tung bọc ra và chia chết khám ai bạc đề vật ca chúc nâng mình ác lửa nhát ở bạc chai còn tươi khuyên phương bạc nít lơ và chia chết khám ai nâng lơ và tê khám ai chia tắc hạt tam bất khám ai lên trở ca thơ chia cảnh chạy bọn tê nà mua chết hai đốt chia cảnh chạy nạn nà dô bài công mô ni bòm ra chẳng dốn cảnh chạy nạn nà dô bài sạc lệ phúng cảnh chạy nạn nà dô bài ri chân nà dốn rùa bọn ni sắp sân tay chia nạn nà dô bài chạy của mô rừng bòm ra chả rất ác thác tốt thác nà dốn sạc lệ phúng rồi bọc luôn bác bà chăng trái tay cổ rốc chăng tẹp là chia chết khám ai chết tách hạt bác đề vật ca chú ประกันยกบาวจนะใบคือได้เจมวยประจิตเจียดเพื่อได้ประจิตเจียดนำใบบำราประจิตเจียดคือมันบังได้อัยปะนามวยเพื่อเคลียงเพื่อโกชวนชลีชันแต่ประจิตเจียดเจียดลายในเย็บปีสถาบันสลายเวียการบ้านมกเว้งปลัวเวียบำราโยนนุปนิยกรรมปลัวเวียบำราหอนแสนปะประจิตจนอายองยวนปลัวเวียบำรามหาจิตตาใส่หนุปลัวเกนอมเขียนเบาประสมาร์ใดประจิตเจียดขมายโดยในเวียเจียกาเท้าเตี้ยนะ สำหรับสมาร์ทไดเลิงมันเนี่ยสิการจิตขมายปมแมนเจสถาบันอดดองอดดอมขปงขปัวบำราประเจียจิตขมายหรือประเทศขมายเต้ได้ยกอ่ามไม่อาเท้าจมกุดล่วงบกปลาเติบเฮียนสิเงยสันทิสัญญาบำเป็นบันทายปีปอนปรามความตรอมเปิดกบฏเชียดได้ซอกเจ็ดบำราใจเบาหอนแสนปะประเจียจนได้บำรายุนโลกปนิยกรรมบำราจันจังปุ๊บเชียงกันลักษณะตวัดมกหายดำใบกรอบแปะดำใบอมเปิดปกกระลุยเอาแต่ครัวซา อันอันบังการเตจเจนยมตีปีบ้านหลังเป็นให้ปะประชังจังอุบายกอลฮอนเซนยวนจันหนึ่งสไลด์ปลัวแต่ดามใบบัมราประยับจอกรุนได้เพราะฉะนั้นสถาบันสไลด์ผมอาจช่วยเลือกกลุ่มปลัวมันเนี่ยจะการเจียดขมายเอาขมายแต่ซาสมาได้เจียดในยมบ้านขปัวเต้ปะเดวัดการชุบบ้านดักขลวนโจลบัมราหลับทิศประเจียดสัปไตจะมวยประเจียดเจียดดาวประเจียดเจียดดามใบประเจียดเจียดในเย็บปีอังกาสหประเจียดเจียดหนึ่ง กิจกรมเพียงปารีทั้งไงมาไพ่ใบตัวละเหมือนปอนประมวลรายการสมุยคือเจ็ดครึ่งนั่งมาโชว์ใบสำหรับดอกไฟปัญหาขมายเมียนมาไพ่ประเทศเจียฮัตทะเลไข่หมอกดอกสับไงได้เมียนมาห้าอำนาจจังอ๊อกได้เจสมาชิกอาจันไตรในกรมประชาสันติสุขนองอังกาสหประชาชาติประชาชาติขมายตรึงยกมาห้าอำนาจจังนิสิตไอคูกรมการดักนวมในกรมประชาชาติอันตรากาประชาชาติขมายจังมูลอาเทวประเทศมาเตะเลเป็นบัชนา จิตทำไมเรื่องระบอบทำไมโดยเรื่องสเพียรทอมมนุษย์หนึ่งรัฐทอมนุษย์จิตทำไมดำใบดัญญานาในกลมยวนดำใบบังการในโยบายบริเตชเชียนมวยมหาอำนาจเนียนเนี้ยดำใบเทวในโยบายสไตรปีสาหะปฏิบัติการอันตรายเจ็ดเลอมูลฐานเจียประโยชน์ในปฏิฆมะดำใบอันวัดสมาร์ทได้ดำเนินใจขนมกัดปลอมเปลี่ยนปารีมาไพ่ใบตัวล้านมือความสมบูรณ์ร้อยกายสมวยตามการบังการความประชาชีพอันตรากาลในขนมสกในกลายสก ตามการปฏิบัติการชุกนำใบดักนอมนโยบายครบกระทรวงขนมสกกลายสกคือเพื่อเอาประเทศกัมพูชาคลายเชียนนิติรัฐขนมซาบกีเพียบตามมีเดียตามวัตชุปะในวัดกาชุกคือตุ่มและฮอนไซน์ดังบำเพ็ญยุนลบปนิยกรรมก่อสร้างหลักที่ประเทศตะปไตยบังรูปบังรวมหนึ่งอันวัดเอาตุลุมตุเลี้ย ในโกกาแต่งใบนี้สำหรับเจ็บประยอยในประจิตเจ็ดขมายสมาคมสังคมสิเวลเนียเนียมีองค์การสถิตมนุษย์มีสหชีพกรรมกรรมบอลโลกเชียมนีสหชีพอาชีวกรสมาคมนักรัศกาสมาคมครูบริเวณในโรงชนสมาคมกาเปียหลมในทางลูกเสียพิรมสมาคมบังเกาะบริเกล่าเล็งเศรษฐกิจกลายประปวนแต่ต่อสู้ภายในสังคมกิจกาเปียสถิตสลายเพียบโดยเจนอัศรัยเตวันนี้ลูกวอนเปย์ประเทศองค์การไอเกรียเศรษฐกิจกลายประปวนหลักเมียน
คือประชาเพรไรในประเทศเจียดขมายคือคำรวมคณิกาเปียดำใบผลัดทบพองครองสรับดำใบลวดบานจำเนงดำใบรอกตีพซาบันไทม์หลักกรรมกอคือคำกาเปียจีบเพียบเตียมเจียประคายโกลอยบานมรอยหกสัปดอลลาร์เมื่อขายเตียมเตียและคันการเงี้ยดำใบรวกตัวจีเพียบลมบ้านรอทั้งไงประซองเจียซองพองเจียปวดรับพองบ่าปวดรับรั้วคือประซองรั้วคือเจียรั้วบ่าเจียรั้วคือศาสนารั้ว ซับซ้อนแต่เพียบอาศัยเลสละทอประพดเลวบาสะอุบาสิกาเชียประจิตเจ็ดขมายโดยชนะสามกีจำบัดนะระเวงประซองดังกรอกหัวในเย่ปีอาชีพกอเกตรายกาทนเทียนสามกีทอในปอรัดครบสะตัวดำใบติงนองชนะเกจีอาเซทัยจนติงระบอระบอตมในกรบแบบอย่างบาจีบเพียบกรรมกรเนศรายนรัตกาทูเทียละอ้อนุชีบเพียบอาชีพกอไอหลังขั้วรูบานสวนทูเทียรัวจำโนล หนึ่งบานลังปัวในเย่ปีเนรัตกาบาจำโนรัดบานฉะนั้นตอนขมิ้นอำเภอปกรลุยเนรัตกาหนึ่งบานตะตัวเบวัดขั้วได้ด้วยฉะนั้นบำบัดอำเภอปกรลุยคือบังการหนึ่งปงเร่งระบบในเตระอ่อยม่วมขมายเตยรมลมคนแตนปะประเชียจนระบบรายการหนึ่งบรรยานาในกรมยวนอ่อยบานจะได้ขาดครูบงเรียนก้าวอบรมคือเจียวิทย์ในยกอรัฐทมนะเลื่อนอนาคตดูปัจจุบันครูขมิ้นคนเพียบปลุกประคายใต้คนเพียบ หนึ่งจอกซอยบาซาคเมียนกลนเพียบคือยุบจนเมียนอนาคตประเทศนั่งประจีจิตกอกเมียนอนาคตสิสวางได้กองกำลังประดับอาวุธเนียนเนียแต่เฮียนบรรเทยบำราบกกลปลายกากระบอกเจียดหอนซานโดยกาอาหางเลยลำสนในเตี๊ยบใบนุเต้ไตรบำราประเทศเจียดหนึ่งกาเปียพรมแดนบรรเทยบังกราปอรอดโดกองปลชัดยงเลยประบุนระดับมวยหนึ่งกองปลองกระเรหอนซานเลยจัดสนุเต้กองตอบไตรกาเปียซอนเดซอกหนึ่ง สถิตปรับปุลิเปอัมเมนมกเนรซาวซันเดซอกเฉมวยกองตัวโดยฉะนั้นมันเตรียมปลาวดคอฟติไซเต้นกองบาลดับไปกาเปียซอนเดซอกจราจรดันใดตีกองหนึ่งจนระบบปมแมนดับไปมอกป่องกราปาตกรรมลอยอาวุธสำหรับจนโฟลตรองนุเต้สิกระได้ซอนิทานปฏิบัติการชุกเตรียมแต่ตุ้เชี่ยกลมรวยให้ขนมเปิลฉับฉับได้เกตเตอร์เทเวอร์ลอยประหยัดประหยายรวบบาดตกยูสถานอภิปรายกาหนึ่งสำหรับ ประเทศเจ็ดขมายฉลาดเทียบเชี่ยวบรรทออบรรทออบประเทศเจ็ดขมายกลุ่มไอตกระบบได้ริชางบอกเชียดแบบนี้หอยบรรทออครบครองประเทศเจ็ดขมายได้เชี่ยวมนุษย์เชียดโนเต้บ้าผมโนเต้ยุนโนปนิยกรรมหนึ่งจะริชไรไตไรไตบอร์เตจันยุนโกเรมาฟิอาละเล่งบัมพลายทนเทียนขมายครบแบบยางนำไปบัมราจุนออกกระครบติดตีประเทศกัมพูชีไรไตตัวตัวลอยบานหนึ่งไอกระดิ่งเชี่ยวบรรทออนหนึ่งเจ็ดนักฆ่าขมิ้นไตรกาพรงจำเต้ ไอ้กระดิ่งคืออัศรัยเพียบโดยฉะนั้นประเทศเจ็ดขมายผมเติร์ดได้เอาได้บรรเลือบบำราโนเต้ขมายผมไอ้ปังเลือดเจียนยมตีปีหรือปะประเทศจนทนทานบานเต้ประเทศเจ็ดขมายเติร์ดปังเลือประเทศเจ็ดขมายประเทศเจ็ดขมายเติร์ดน้อมคณิตเพื่อปะได้วัดกาชุกเงือบรบตื้อตีได้อะหังซาแต่เติร์ดเมียนาไว้สำหรับกาเปียขลุ่นเปสเติร์ดปองสำหรับยิงปลัวประเทศเจ็ดหนึ่งปฏิกรรมปะเจียเติร์ดแต่ตัวตัวบาง สไลเพียบเจ็บบรรทุนยิงผมเตรียมจำจับอ่านนับตีปรันในสภีเจ้าคือระหดรอรัชนำปีปอนรับผลไปโนเต้บรรทัดจันเบาปลอกบอกเจ้าได้เคียงก้อยปะประช่างโจลสภีเจ้าตัวสควอรัฐบาลเจ้าในยุโรปบรรทัดเจ้าประเทศกัมพูชีเตรียมแต่ตัวตัวบานหลักที่ปลอดเจียตะปไตเจียดดักคาดนั่งเจียบบรรทุนเป็นอันตรายเจียเกลาคืนการลุยบรรลอมเช้านุ่งประเจียเจ็บขมายหนึ่งเคยปีปรตกรรมปีสำนัก อันตรายเลือดระบบขบเจียดพลแสนปะประเจียจนในหายขมายไตรแต่เมียนสัตย์บอชนาวลางเว้งเรือระบบทำไมเรือรับตัดท่อมนุษย์เตรียมเตียยกไอกระดิ่งตามระยะกรมประชาจิตอันตรากาได้เจดดำนางปัตในชั้นแต่ประเจียเจียเจียบันบ้าฟังบ่าวแสนปะประเจียจนบังกราบขมายคลางลางคลางลางนุประเจียเจียขมายหนึ่งเรือบ่มระบ่าวตัววากาเปียครวนคลางคลางลางคลางลางหนึ่งชับชับเจียบันตวนประเจียเจียขมาย ไตรแต่ตัวบานใจจมเนี่ยจะได้ค่าตามกรมมัดโยบายจนขบเจียไตรแต่ลัวระลมอาณาในกรมยวนโดยสรุปขมายไตรแต่เราเลี้ยปะในวัดกาชูหนึ่งตุ้คลังลายคลังลายนำไปดันดันยกใจจมเนี่ยในที่มันจบเจียมวยประเจียดด้อยประเจียดดามใบประเจียดคือตามระยะกรมประชาจิตอันตรากาได้เจียกระตา
การบังรูปบังรวมอดดงอดดำดำใบสามกิพิษในประจีจิตขมาจังมูลนั่งดำใบดักดอมปัดวัดกาชูอ้อยบำราประจีจิตขมาโกรกโกดังดอดดงอดดำจังใบดัชนีการรวมเพียงเงือบเถื่อปัดวัดกาชูคือเจียกะระในยักษ์เราบอกขมาครบครบรูคือยังเถื่อจมวยอันตรายเจียกนองกรอบคางกัดพร้อมเปลี่ยนปารีทั้งไงมาภัยใบตุลาใบปอนประบุรอยกายสันมวยเชี่ยมวยประเทศเนียนเมียนประเทศแจงมาภัยประบายขนมสหกรมรับเมียนประเทศมหาอำนาจครองโลกคือสหรัฐอเมริกาบารังชันอังกฤษรัสเซียได้เชื่อสมาชิกอัจฉริยะในกรมประชาสัมพันธ์ในองค์การสหประชาชาติประเทศยวนเติร์กแต่กรุ๊ปโบราณเพียบตะไคร้ขมายไอ้กระดิ่งประเทศขมายเยอะเติร์กยวนหนึ่งขมายอายอรุ่งเขียนและจัดคางตอลอบานแต่อนาคตปฏิวัติการชุกหนึ่งกรมประชาชาติอันตรายเมียนเนตีดักนวมบัมราขมายอ้อยปานไอ้กระดิ่งบริโบรุมลุ่มระบบไรกาดำใบใสเพียบนั่งอ่านวัดหลักที่ประเทศตะปไต่ขนมซอนตะเพียบในคลองดำบอลอาเซียนปุ่มนุ่เตะสังเครียมนั่งอ่านบังเฮาเชียมจิตทำไม่ตัวแต่จักรปนิยมยวนนั่งระบบไรกาฮอนซันปะประเทศจนเจยโยปฏิวัติการชุกเจยโยกรมประชาชาติอันตรากาเจยโยกัดปรมเปลืองปารีทั้งไงมาภัยใบตุลาเมื่อปวนประบุรายกายสมุยจุ่มเรียบเลี้ยบองโอนจนรวมเชียดได้ดับวัดชุกปฏิวัติการชุกแต่งขนมสกแต่งกลายสกโสมอ๋อคุณ